Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare Krishna Hare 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 Krishna Hare Krishna Krishna Hare Hare
कृष्णा। तो पानीहाटी से आए हुए संपूर्ण भक्त को नेपाल में बहुत बहुत स्वागत है। इस मंदिर का नाम है, ये हम अभी बूढ़ा नीलकंठ में, ये मंदिर का नाम है इस्कॉन बूढ़ा नीलकंठ। इस्कॉन काठमांडू बोलते हैं। काठमांडू में बहुत सारे सेंटर है, अभी लगभग 3 डिस्ट्रिक्ट है, इसमें लगभग 10 सेंटर है। और अभी टेम्पल के आसपास में अभी लगभग 200 डिवोटी है कांग्रेगेशनल। और बहुत अच्छा अभी बुक डिस्ट्रीब्यूशन हो रहा है, प्रसादम डिस्ट्रीब्यूशन हो रहा है। भक्त लोग अभी बहुत जहाँ भी जाए, लोग पहले राधे राधे बोल के चिनते थे इस्कॉन को, कोई कृष्ण प्रणामी बोलते थे। लेकिन अभी फ़िलहाल सब लोग इस्कॉन को, इस्कॉन नेपाल, जब रास्ते में आते थे तो लोग बोलते थे कि हरे कृष्ण मंदिर किधर है, राधा कृष्ण मंदिर किधर है। लेकिन अभी आते तो लोग पूछते हैं कि इस्कॉन मंदिर का टेम्पल किधर है, इस्कॉन नेपाल किधर है। वो अच्छा लगा पानीहाटी भक्तों से मिलके, बहुत विनम्र भक्त है लोग, सेवा भाव बहुत अच्छा है। मंदिर है, धर्म स्थल, इनको भूलना नहीं चाहिए। हरे कृष्णा। श्रील प्रभुपाद की जय। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम राम सकले सकले हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे। भजरथ की हरे कृष्णा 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 हरि बोल हरि बोल हरि बोल। हरे राम राम हरे हरे। हरे कृष्णा हरे राम हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्णा कृष्णा हरे हरे, हरे राम राम हरे हरे। हरे कृष्णा कृष्णा हरे हरे, हरे राम हरे हरे। हरे राम हरे हरे। श्री कृष्ण चैतन्य प्रभु नित्यानंद, श्री अद्वैत गदाधर श्रीवासादि गौरा भक्त वृंद। हरे कृष्ण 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 हरे हरे,
Hare Ramo, Ramo Ramo, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ramo, Ramo Ramo, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ramo, Ramo Ramo, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ramo, Ramo Ramo, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ramo, Ramo Ramo, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ramo, Ramo Ramo, Hare Hare. হরে কৃষ্ণ। আমরা সকলে এখন নেপালের কাঠমান্ডুতে অবস্থিত কিরাতেশ্বর মহাদেবের ক্ষেত্রতে উপস্থিত হয়েছি। এই নেপালে অত্যন্ত প্রসিদ্ধ প্রবাদ যে এই কিরাতেশ্বর মহাদেবী হচ্ছে বহু প্রাচীন মহাদেব। আপনারা সকলেই জানতে পাচ্ছেন যে নামের সঙ্গে পরিচয় রয়েছে। কিরাতরা প্রথম মহাদেবের আরাধনা করেন, তাই সেই থেকে মহাদেবের নাম হয় কিরাতেশ্বর, অর্থাৎ কিরাতদের ঈশ্বর। তো ভগবান শ্রীকৃষ্ণ যখন দ্বারকাতে দাপর যুগে লীলা করছিলেন তখন এক অসুরকে বধ করেছিলেন। এখানে সব প্রায় জলাশয় ছিল, লোক বসতি ছিল না। তারপরে সেই অসুরকে বধ করার পরে ভগবান শ্রীকৃষ্ণ গোপালদের আর কি স্থান দিয়েছিলেন রাজত্ব করবার জন্য। তো গোপাল অর্থাৎ ভগবানের সখাই বলুন, তারা এই স্থান আর কি তারা সামলায়, তারা রাজত্ব করে। সেই থেকে তারা বংশ পরম্পরায় বহু বছর গোপালেরাই রাজত্ব করতে থাকে। তারপরে কিছু কাল পরে আবার এখানে যারা রয়েছেন ও মহিপাল,
মহেশ, হ্যাঁ, ও মহেশপাল, ওনারা রাজত্ব করেন। তাই হবে পরপর রাজা এখানে চলে আসেন। তো এখানে লোকপ্রবাদ বা কিংবদন্তি রয়েছে যে এখানে ভগবান শ্রীকৃষ্ণই এখানে রাজ্য বসিয়েছিলেন। এক্ষেত্রে নেপালের হচ্ছে প্রবাদ বা জনশ্রুতি রয়েছে এখানে। হরে কৃষ্ণ। তো কিরাতেশ্বর মহাদেবে আমরা এখানে উপস্থিত হয়েছি। কিরাতেশ্বর মহাদেব, আদি মহাদেব, কিরাতেরদের ঈশ্বর কিরাতেশ্বর মহাদেব। জয় শ্রী রাধে। जय किरातेश्वर महादेव की। कृष्ण कृष्ण हरे हरे राम जय पशुपतिनाथ की जय शंभुनाथ की। तो पशुपतिनाथ এখানের সবচেয়ে প্রাচীন মহাদেব, আদি মহাদেব, নেপালের আদি মহাদেব। আপনারা যারা চারধাম করেছেন, সেই চারধামের মধ্যে কেদারনাথ রয়েছে। পঞ্চপাণ্ডবেরা যখন ওনারা গিয়েছিলেন কেদারনাথে, তখন মহাদেব একটি ষাঁড়ের রূপ ধারণ করে ভ্রমণ করছিলেন। তখন পঞ্চপাণ্ডবেরা কিন্তু চিনতে পেরেছেন। সবাই স্বাভাবিকভাবে চিনতে পারা যাবে, কেন এই ঘন পর্বতে বরফ জমা, এখানে কোনো গাছপালা বলা নেই, এর মধ্যে ষাঁড় এলো কী করে? তারা বুঝে নিয়েছেন যে মহাদেবী ষাঁড় রূপে বিচরণ করেছেন। তো যেতে যেতে ওই লেজটা ধরেছে আর কি, লেজ, তা লেজ ধরে টানছে, আর মহাদেব এপাশে মানে বয়েল যে আর কি ষাঁড়, সে এদিকে আস্তে আস্তে ঢুকে গেছে। দিয়ে বলা যাচ্ছে যে এই জায়গাটা হচ্ছে মহাদেবের মাথা, শির। তো এইখানে বহু কাল থেকেই এখানে সেবা পূজা চলছে। আর অত্যন্ত প্রসিদ্ধ হচ্ছে এই মহাদেব এই নেপালকে রক্ষা করছেন, অর্থাৎ নেপাল রক্ষক হচ্ছেন মহাদেব পশুপতিনাথ। পশুপতিনাথ কি জয়। তা আমরা এক পশুপতিনাথের মন্দির দেখতে পাচ্ছেন এখানে রয়েছে। আর আমরা যাব নিচের দিকে, কিরাতেশ্বর মহাদেব রয়েছে। তো কিরাতেশ্বর অর্থাৎ শুনেছেন কিরাতদের ঈশ্বর। তো কেন কিভাবে কিরাতরা মহাদেবকে স্থাপন করলেন, কখন করলেন, পরবর্তীতে আমরা আলোচনা করব। হরে কৃষ্ণ।